วิถีชีวิตของคนเฮาแต่ละคนก็แตกต่างกันออกไปเนาะจ้า ความสุขของคนเฮานั่นก็คือกัน บางคนมีความสุขเพราะมีบ้านหลังใหญ่ มีรถคันโก้ มีเงินใช้หลายๆ แต่บางคนเพียงแค่ได้อยู่กับครอบครัว อยู่พร้อมหน้าพร้อมตา ได้กินข้าวกินน้ำนำกัน แค่นั้นก็คือความสุขแล้ว บางคนดิ้นรนขวนขวายหาความสุข โดยที่บ่ได้มองเลยว่าความสุขนั้นได้อยู่รอบๆ ตัวเฮา สิ่งเล็กๆ น้อยๆ ที่เฮาสร้างขึ้น นั่นก็คือความสุข ความสุขนะคะ ในแบบของเฮา บ่ต้องไปดิ้นรนอิหยังมากมาย มื้อนี้นะคะ เก็บบรรยากาศท้องไร่ท้องนามาให้เพื่อนๆ ได้รับชม เป็นกำลังแรงใจให้ทุกคน ให้สู้ต่อไป ผู้ใดที่กำลังท้อ กำลังเมื่อย ผ่านมาเห็นคลิปนี้ ผ่านมาเห็นธรรมชาติที่สวยสดงดงาม ก็ให้ได้เซาเมื่อยไปนำกันเนาะค่ะ เป็นกำลังแรงใจให้ทุกคน เป็นกำลังแรงใจให้คนไกลบ้าน ที่เห็นแต่แสงสีเสียงในเมืองกรุง แต่กว่าสิได้เห็นบรรยากาศธรรมชาติบ้านๆ แบบนี้ ก็เป็นเทศกาลทีหนึ่งเนาะจ้า เป็นห่วงทุกคนเด้อที่อยู่ไกลบ้าน จั่งใดก็สู้ๆ มื้อนี้นะคะ อากาศเย็นสบาย บ่หนาว อยากให้เพื่อนๆ ได้เห็นบรรยากาศท้องทุ่งไร่ทุ่งนาเนาะค่ะ ก็เลยเก็บความงามมาฝาก กลางป่าอ้อย บรรยากาศดี บ่หนาว กำลังเย็นสบายเลยจ้า ปีนี้นะคะ ดอกบักม่วงกำลังออกหลาย บ่ว่าสิอยู่บ้านใดจังหวัดใด ดอกบักม่วงนะคะ เต็มต้น แต่ก็ว่า ก็บ่รู้นะคะว่าหน่วยสิดกบ่ สิดกเต็มต้นบ่นะคะ บักม่วงต้นนี้นะคะ ชื่อว่าแดงจักรพรรดินะคะ หน่วยของเขาสิบักใหญ่เลยค่ะ เป็นสีออกแดงๆ ม่วงๆ นะคะ รสชาติก็รสชาติมันนะคะ รสชาติมัน ตอนนี้นะคะ พระอาทิตย์กำลังจะตกดิน เป็นบรรยากาศที่สวยงามนะคะ ก็เลยเก็บมาฝากเพื่อนๆ ทุกคนที่หลายคนอาจจะกำลังเมื่อยกับหน้าที่การงานที่เฮ็ดอยู่ มาเห็นคลิปวิดีโอนี้ ก็อาจจะเฮ็ดให้เซาเมื่อย สบายตา สบายใจ สบายกาย ขอเป็นกำลังแรงใจให้ซุผู้ซุคนเด้อจ้า ไผเมื่อยอยู่ ท้ออยู่ ได้เห็นบรรยากาศธรรมชาติแบบนี้ ก็คงสิพากันหายเมื่อย และก็มีแรงสู้ต่อ สู้กับหน้าที่การงานของเจ้าของ สู้กับหน้าที่ที่ต้องเฮ็ดในแต่ละมื้อแต่ละเว็นเนาะจ้า เป็นกำลังแรงใจให้กับทุกๆ คนเด้อจ้า ขอให้ทุกคนมีความสุข สุขกาย สบายใจ มีความสุขในแบบของเจ้าของเด้อจ้า คลิปนี้ก็ไปแล้วเด้อจ้า